그러면 난 그냥 애들인데 낄 나이라고 봐주면 돼. 봐주는 거는 나의 아량의 그냥 차이인 거고, 누군가는 그게 엄청난 스트레스일 수도 있는 거야. 우리 그 대학교 단톡방 있잖아. 동규가 지금 빗썸이나 막 이런 데 있잖아. 비트코인 말고 거래소 회사 이제 취업 준비하고 있나 봐. 지금 비트코인 개떡상한 거 알아요, 여러분들? 나 이득 봤어 지금. 비트코인 이제 5,500만 원이야 지금. 엘살바도르라는 중앙아메리카 쪽 나라가 자기들 원래 화폐가 있었는데 너무 종이장이 되는 거야. 인플레이션이 너무 심해가지고 이게 하도 화폐 가치가 떨어져서 자국에서 달러로만 화폐를 쓰는 거야. 이제 안 되겠다 싶은 거지. 점점 미국에 대한 의존도가 높아지고 그러면 이제 그냥 미국 속국이 돼버리는 거지. 그거는 나라가 아니잖아. 그래가지고 엘살바도르 대통령이 몰라 하고서 전 나라의 화폐를 비트코인으로 바꿔버려. 그러니까 자기들이 갖고 있던 모든 돈을 비트코인을 산 거야. 미친 짓이지. 그래서 엘살바도르에서는 뭐를 구매하려 그러면 비트코인으로만. 근데 비트코인이 2,200만 원인가 2,300만 원까지 떡락했었거든요. 엘살바도르 대통령이 한마디도 안 하고 있었어. 그러다가 어제 이제 흑자 전환하고 본전치기 뿐만이 아니라 몇백만 달러를 번 거야 어제. 그러니까 엘살바도르 대통령 지금 트위터랑 이런 거 지금 살아났잖아. 갑자기 말 존나 많아졌어 지금 다시. 여러분 제가 말했죠 씨. 제가 해냈습니다. 이 얘기를 하려고 했던 게 아니고 아무튼 간에 동규가 이제 막 입사 지원서 넣었다고. 그러니까 상여금 코인으로 주나? 그러니까 동규가 그랬으면 좋겠다 하면서 이제 우리 친구들 중에 안 해본 애는 없고 다 한 번씩 해보다가 근데 이제 모르니까 안 하는데 이제 동규랑 건영이는 계속 그냥 늘 했었단 말이야. 그러니까 여진이가 오 그러면 너가 산 코모도 같은 유망한 코인을 미리 사는 거야? 하니까 동규가 이 씨 나 코모도 얘기 그만해라 씨. 참고로 동규 현재 코모도 코인 수익률 마이너스 99.8입니다 지금. 물린 건 난데 잘 잊으려고 하는데 이씨. 그 다음에 갑자기 여진이가 사진을 보냈는데 한번 읽어볼게요. 안녕하세요. 이사 온 지 얼마 안 된 땡땡땡땡 입주민입니다. 여진이야. 이거를 밑에 집에다가 붙인 거예요. 얘가 일전에 송구하게도 입주 인사와 몇 차례 불편하신 일에 대한 사과가 늦어져 죄송한 마음에 몇 자 적어봅니다 하면서 이제 여진이가 일전에 층간소음으로 피해를 드리게 된 점 진심으로 사과드리고 앞으로도 조심하여 불편하신 일 없도록 최대한 신경 쓰겠습니다. 낮 시간대에 최대한 아이를 데리고 나가서 산책도 하고 문화센터도 가고 키즈카페도 가보지만 넘치는 에너지가 간혹 이웃 주민 가족 여러분들의 소중한 쉬는 시간을 해칠까 염려되어 열심히 교육 중에 있습니다. 다만 저희가 아직 서툰 부모이고 아이가 의사소통이 원활한 나이가 아니다 보니 어려운 부분이 있어서 이렇게 양해를 구하고자 보내드린다. 아이가 있으니 무조건 양해해줘라라는 어조가 절대 아님을 강조드리고 진지게 찾아뵙고 인사드렸어야 함에도 상황에 여의치 못해 이렇게 해서 죄송하다. 이제 함께 드리는 이 쌀은 제가 현재 아버지와 운영 중인 정미소에서 직접 당일 도정한 햅쌀로 이렇게나마 인사와 송구함을 전해드림에 불쾌하시지 않길 바라겠습니다 하면서 이게 여진애가 아파트에 사니까 컴플레인이 들어왔는데 경비실 통해서 온 거야. 첫 번째가 이사하는 날. 근데 이거 어쩔 수 없죠. 이제 두 번째가 이제 얼마 전에 이제 채아가 지금 이제 슬슬 뛰어다녀요 이제. 여진이가 여러분들 말씀드렸죠. 여진이 좋은 사람이야. 얘가 꼬랑지 내릴 때는 확실히 내릴 줄 알기 때문에 남들한테 이빨도 잘 내미는 거임. 내용 괜찮냐? 좀 너그러워지실까? 막 그래가지고 내가 엄청 잘 썼는데 애가 안 뛸 수도 없는데 참는 거는 저쪽 입장이기 때문에 근데 나라면 좀 몇 번 더 참아주긴 할 것 같다. 그래가지고 내가 오늘 채아 뭐하노? 하면서 물어봤단 말이야. 그러니까 뭐하겠노? 업무 중이시지 하면서 집안 어지르는 게 업무야. 그러면 난 그냥 애들인데 낄 나이라고 봐주면 돼. 봐주는 거는 나의 아량의 그냥 차이인 거고 누군가는 그게 엄청난 스트레스일 수도 있는 거야. 그거는 뭐 안 봐준다고 뭐라 하면 안 되는 거지. 아무튼 그래서 이제 좀 안쓰러운 거야 갑자기. 그래가지고 이제 여진이한테 이제 겐톡으로 그 내가 아시는 분 키즈카페 하나 있으니까 결제해 놓을게 채아랑 놀고 오라고. 이제 여진이가 덜덜 크리스마스 선물임? 주면 고맙지 막 한 거야. 그래서 내가 바로 결제하려고 갔거든. 근데 하필이면 오늘 휴무야. 그래가지고 근데 씨 오늘 휴무네.
어차피 오늘은 못 가. 멋있겠다 갈랬더니 그래가지고 키즈카페 하시는 분한테 그 여진이 그 사과문 캡처해서 보내면서 제가 오늘 원래 보내려고 했던 제 친구 가족이라고 층간소음 가해자인 아주 극악무도한 가족이다. 그러니까 이제 오늘은 휴무고 가실 때 꼭 얘기하라 그래. 그러니까 이제 보낸 걸 여진이한테 보냈지. 극악무도한 가족 씨 까비 씹나. 그러니까 동규가 근데 아파트 살면 어쩔 수 없어. 나도 우리 윗집 헬스장 열었는지 덤벨 떨어뜨리는 소리 존나 들리는데 10년째 안 찾아감. 낮 시간대에 쿵쿵대는 걸로 뭐라 할 거면 주택 가야지 점점점. 요즘은 오히려 구축 아파트들이 방음은 더 잘 된다고 막 그래. 옛날에는 그냥 자재값이 싸고 건축값이 싸니까 콘크리트로 다 발라버리고 막 이래가지고 층간소음 이런 게 오히려 좀 덜하다고 막 그렇다고 하더라. 그러니까 아파트라는 게 결국에는 공동주택이잖아. 여러분들이랑 생각 좀 다를 수도 있습니다만 아파트 베란다에서 담배 당연히 피면 안 된다고 생각하고 나는 화장실도 마찬가지고. 근데 그게 자기 집인데 무슨 상관이냐고 얘기하는 분들도 덜어 있어. 그러면 공동주택에서 살면 안 되지. 그거는 단독주택에서 자기 집일 때 그렇게 하는 거고 공동주택임으로 인해서 지켜야만 하는 무언가가 있을 텐데 자유와 방임은 다름. 그지? 단독 사는데 한 번은 마당에서 고기 구워 먹다 119 신고당했었어요. 단독도 이웃 나름이에요. 저는 근데 이제 그건 아니었고 안티가 이제 신고했던 건데 아니 무슨 일이냐면 우리 그 본가 있잖아. 거기가 지금 위에 지금은 다 까놨는데 옛날에는 숲처럼 돼 있었어. 산처럼. 거기 위까지 우리 아빠 땅이었거든. 거기서 이제 고기 돌판에다가 구워 먹는 방송 했었단 말이에요. 그걸 이제 산림청에다 신고한 거야. 산에서 이제 취사를 했다고. 근데 그게 산처럼 보이는 거지 산이 아니었거든. 그리고 심지어 우리 아빠 땅이고 아빠 땅이어도 임야 법적인 산 땅이면 위험하고 법적으로 안 되는 경우가 거의 대다수야. 근데 심지어 임야도 아니고 대지였어. 그냥 땅 까고 건물을 지어도 되는 땅. 그래서 그때 제가 이제 방송에서 임야 아니고 대지 증명서랑 막 이런 거 막 보여주고 그랬었거든. 그때 방송 초기였어가지고. 근데 이제 산림청에서는 신고가 와가지고 이제 조사를 해야 될 거 아니야. 그래서 막 내 유튜브 여기다 댓글 달고 그래가지고 전화하니까 민원이 들어오면은 처리를 해야 되는 저희도 아닌 것 같은데 그래서 그냥 했다 막 그래가지고 대지증명서 필요하면 다 보내드리겠다. 아 아니다. 그냥 그 좀 안전하게만 드셔주셔라. 그러면 제일 안전하게 먹는 방법이 뭐냐. 그러니까 집 주변 119에다가 신고를 해가지고 불을 피운다라는 신고를 하고 그게 FM이래. 원래는 마당에서 고기 구워 먹는데 누가 그걸 신고해. 아무도 안 해. 그 누구도. 나는 이제 그때 FM으로 하고 싶은 거야. 그래가지고 그때 백숙 먹을 땐가 방송하기 1시간 전에 전화해가지고 용인시 어디 저기 사는 사람인데요. 그러니까 예 그래 막 그 제가 지금 그 집 앞에서 백숙을 먹는데 불을 피워야 돼가지고 신고해야 될까봐 전화드렸습니다. 그러니까 그걸 왜 저희한테 아 그 해서 이래서 소방서에 신고를 해야 된다던데요. 막 그러니까 이제 아 예 네 맛있게 드세요. 그래서 예 감사합니다. 그러고 나서 이제 시골 동네니까 마을이 좁잖아. 내가 그 주소랑 이런 걸 얘기했을 거 아니야. 그럼 소방관님들도 이제 뭐 이렇게 기입을 해놓거나 이럴 거 아니야. 그래서 소문이 난 거야. 뭐 어떻게 소문이 나는지 모르겠는데 우리 아빠한테 그 뭐 어디 갔는데 누가 어떤 아저씨가 백숙 먹는다고 신고했다며? 말했어. 소방관님께 응원받고 백숙 먹기 미흡 키키키키키. 단독주택도 뭐 그런 경우도 있긴 해. 근데 나 같은 경우는 이제 엄청 특이 케이스긴 한데 완제도 약간 전세 사기 비슷한 거 당해가지고 불화가 아니라 은우 유산당할 뻔했다 그랬잖아. 재수씨가 스트레스 받아서 2년 동안. 지금은 이사했는데 우리 은우도 이사 가기 전에 새벽 2시에 눈 뜨고 갑자기 뛰어다녀서 밑에서 찾아온 적 있다. 진짜 그냥 바로 케이크 드림. 죄송하다고. 완제가 이제 나 아는 형은 윗집 애기들 소리 존나 시끄러운데 뭐라고 했을 때 어쩌라고라고 할까봐 그게 더 똑같아서 그냥 참던데. 겸손하게 시끄럽다고 얘기했는데 내 집인데 어쩌라고 이러면 눈 돌아버릴 것 같다고 말 안 한대. 그냥 진짜 죽이면 안 되니까 고무망치까지 생각이 나더래. 아씨. 이게 근데 좀 심하게 얘기하는 거일 수도 있는데 안 당해본 사람은 몰라. 그죠? 저는 일단 층간소음에서 자유로웠던 이유가 9층에 교감 선생님이 살았어요. 한 번인가 2번 전화 왔었단 말이야. 좀 그 애기 시끄러우니까 좀 조용히 해달라고. 우리 엄마 아빠는 또 촌지 세대잖아. 진짜 두사부일체. 두목과 스승과 아버지는 하나다 해가지고 옛날에는 스승님 그림자도 안 밟았다고. 나는 지금도 발꿈치 들고 다니는 게 그냥 일상이야. 일상. 초등학교 1학년 때부터 중학교 2학년 때까지 그냥 하도 그렇게 다녀가지고 중학교
중학교 2학년에서 3학년 넘어갈 때 1층이 우리 고깃집이고 2층이 우리 집이니까 층간소음이 일어날 일이 없지. 대학교 앞에 자취할 때는 1층에서 살았고 인계동 살 때는 4층이 나고 3층이 건물주였는데 밑에 노래방이랑 존나 시끄러운 데여가지고 아무 상관없었지 그때는. 뭐 아무튼간에 그랬었는데 그러니까 이제 동규가 채아가 점프 같은 걸 뛰나? 막 이러니까 여진이가 채아가 좋아하는 유튜브 영상 노래에 사뿐사뿐이라는 노래가 있거든? 그 노래 구절을 불러주면 뒤꿈치 들고 살살 걸어. 사뿐사뿐. 씨 문제는 다음 소절이 콩콩콕임. 한 발로 뛰는 거 씨. 더 문제는 그 다음 소절이 달려 사뿐사뿐 가르치려다 달려를 배워옴. 그러니까 뭐 한 4-5살 정도 되면은 이게 애기한테 이제 가르치고 이제 혼내기라도 되잖아. 이게 말도 이제 제대로 안 통하면서 이제 막 뛰어다니는 애를 또 묶어놓을 수도 없는 노릇이고. 근데 뭐 층간소음은 소리 낸 쪽이 뭐 100% 잘못이라. 아니지, 소리 낸 쪽이 한 30% 잘못한 거고 70%는 시공사 잘못이야 내가 봤을 때.